明天就是周末假期了，今天新闻首先带您关心的是台风动态。今年第17号台风燕子在下午2点左右生成，它目前位在关岛附近，持续往东北的方向前进，可以看到对台湾没有太大的影响。而比较要留意的是目前位在台湾东方海面上的热带低压 TD22， 它最快呢在今天晚上或是明天的清晨就有可能会增强为今年的第18号台风山陀儿。目前呢以 V 字形的路径前进，然而它的外围云系呢将会影响周末台湾的天气，在北部和东半部地区的降雨几率是会提高的。气象署也不排除它在最快呢周日的下半天或者是下周一的白天呢就会发布海上台风警报，所以要提醒民众30号开始到10月2号这一段期间的风雨是最为明显的，所以这段期间外出一定要记得携带雨具。再来带您关心的是美国佛州呢正面临飓风海伦的侵袭，当地的暴风雨不断，还出现了风暴潮，可以看到从佛州开始一路往上到维吉尼亚州，现在都宣布进入了紧急状态。尽管呢海伦飓风登陆之后它的强度是从4级减弱到1级，但目前呢已经造成有3个人不幸罹难，佛州还有百万户家庭现在都是无电可用的。在墨西哥沿岸城市，当局也宣布进入了紧急撤离。记者在狂风暴雨中连线，背后电光闪烁，最后路灯断电，一片漆黑。CNN 报道，4级飓风海伦登陆佛州后，威力虽已减弱为1级，但强劲风暴仍在佛州各地酿灾，包括吹倒路树、电线杆，造成大面积洪水等。州长呼吁民众谨慎防范。So this is a big storm. Now is not the time to be going out. And so when Floridians wake up tomorrow morning, we're going to be waking up to a state where very likely there's been additional loss of life. And certainly there's going to be loss of property. You're going to have people that are going to lose their homes because of this storm.飓风海伦于当地时间26号晚间11点左右从佛州西北侧海岸登陆。根据路透社报道，飓风最大风速达到每小时209公里。从国际太空站传回的影像显示，飓风结构庞大且扎实，恐成为致命性风灾，各界防灾不可掉以轻心。It is so serious. One emergency management official told people who chose to ride out the storm to write their names and birthdays on an arm or leg so they can be identified if necessary. 目前佛州已超过100万户断电，乔治亚州、维吉尼亚州等地也有近10万人处于黑暗之中。海军陆战队则投入受灾严重的地区展开救援。At least 72,000 people were told to evacuate across 15 coastal communities. Several Florida airports have shut down until tomorrow. 1,000 flights have already been canceled, 2,000 delayed. Do not do dangerous things after the disaster. If you need help, we will send you help.资深气象主播指出，海伦在经过亚特兰大后就会减弱为热带风暴，但在此之前，各地防灾减灾仍要小心戒备。大爱新闻吴桂珍编译。